ทันเต็มอ่าง อ๋อ เดี๋ยวเมือถามเขาก่อนพี่น้องเอ้ย ข้าวเฮามันสุกหลาย อยากเอาลงอยู่จักครึ่งหนึ่ง จักครึ่งถุงก็ยังดี มันย่านมันบ่ทันนะ ย่านเกี่ยวบ่ทันนะ มันกรอบเกินนะ กลับเมือก่อนพี่น้องเอ้ย ขอบคุณหลายๆที่เข้ามารับชม เดี๋ยวมาคุยกันก่อน เดี๋ยวจะเอาลง มันสุกแฮงข้าวเฮาก็ นั่นเกี่ยวบ่ทันก็บ่แฮง สบายดีช่วง 10 โมงปลายพี่น้องเอ้ย อันนี้ก็ให้รถลงมาเกี่ยวข้าวให้ มันเกี่ยวนำบ่ทัน เกี่ยวนำบ่ทันพี่น้องเอ้ย มันนั่นน่ะเกิน มันสุกไวเกินอะนะ ก็เลย โอ้ เพื่อสิจ้างคน เพื่อสิหาแนวอยู่แนวกินให้ เพิ่นก็คล่องอยู่ครับ รถคล่องเติบอยู่ ไฮ่นามันน้อยเนี่ย มันก็ยากๆกันจักหน่อย เลี้ยวไปเลี้ยวมา ไฮ่น้อยเนาะ มันไฮ่น้อยๆ เลี้ยวไปเลี้ยวมาคล่องเติบอยู่ มันน้อยๆเนี่ย มันเกี่ยวยาก ไปยังไฮ่ลงไฮ่ใหญ่ๆ พู้น ไฮ่ใหญ่ๆ ตัวน่ะ จักสิลงได้หรือบ่ มันหัวไฮ่ตัวนี้น่ะ มันล้มบัดนี้นะ บัดเรียบร้อยไฮ่หนึ่ง แล้ว แล้วเรียบร้อย มันเก็บตามขอบตามหยังมัน มันอยู่คันแล้ว มันอยู่คันนาพุ้น มันอยู่คันนาพุ้น ต่อก็ได้ บ่เป็นหยังดอก แล้ว แล้วพี่น้อง ไปจัง ครั้งแรกพี่น้องก็เอาลงมา ปาเบอร์ไว้ให้เด้อ ปีหน้าจะได้ใช้งาน เออ อยู่ข้างนะบ่ ติดต่อได้ เพิ่นสามช่องทาง เกี่ยวข้าวหน้าแล้งเขามันงามอีหลีเนาะ เอาให้ได้งัว บ่อนอยู่งัวเลย จะคิดได้จักสอบเลยพี่น้องเอ้ย สิได้จักสอบแล้ว แต่ว่าแถวนี้มันก็งามอยู่ หมากมันดกนะ หมากมันกะดกแน่ ตัวใดมันเหี่ยก็ให้ไก่กินคือว่าแหละ มันก็บ่ได้เหี่ยหลวงเหี่ยหลายดอก ไปไล่ใส่กับเฮาดำมันก็ เฮาเกี่ยวมันก็เฉลี่ยส่ำกันหั่นล่ะ กี่ยวบ่ เป็นอะไรอันนั้นน่ะ เขาว่านะเกี่ยวแล้ว ยังแล้ว มันก่อยบ่ได้นี่ บ่แม่นมันคูถิ่มบ่แล้วบ่ซะ คูถิ่มบ่แล้ว ให้มาเบิ่ง ให้มาแล้วของร้านกับลูกกูไปก็ได้ ใกล้ๆ นะ คือคักแค่รถแล้วนี่ วันนี้ก็มีหม่องให้งัวกินหญ้าพี่น้องเอ้ย ทำไมก็จ่มว่างัวบ่มีหญ้ากิน เอ้า จบในมื้อเดียวเลย งัวก็ได้กินหญ้าเต็มที่ จัดไปพี่น้องเอ้ย เฒ่าแม่ลาวก็เมื่อยแล้วว่ะ เอ้า เมื่อยก็จั่งใด น้ำหรือบ่น้ำบ่ได้ย้าน เกี่ยวได้เบิด ขอแต่อย่าล่มเท่านั้น ถ้าล่มแล้วบ่ไหวเพิ่นว่า คันบ่ล่มแล้วบ่ย้าน ไวอีหลีคราวเดียว ราคามันก็คือว่าแล้วมันแพงเนาะ เวลามันติดล่มมา ป๊อด พี่น้องเอ้ย ยากแน่ คันบ่มีดึง บ่มีคันมาดึงขึ้นนะ คือกันนี่มันจั่งดึงกันขึ้น หรือว่าใส่รถไถแดง รถไถใหญ่มาไถดึงขึ้น จั่งสิได้ ได้ 4 ไฮ่แล้ว เออ จวดไปจวดไป เอ้า สุดยอด เป็นจั่งใด ข้าวเฮามันอันนั้นแฮงอีหลีนี่ มันก่อยแฮง จนสิหลุดออกจากฮวงอะ เบิ่งนะพวก ไอ้โกบอย ไอ้ลุย ไอ้ลุยอยู่ มื้อนี้พาดารามาชมรถเกี่ยวข้าว เคยเห็นบ่ โทรมาเบิ่งดู เคยอยู่บ่ ท่านผู้ชมเร็ว เออ โธ่ หัวอีแม่ ตัดอ้อยเห็นแล้ว ฮะ ตัดอ้อยก็เคยเห็นแล้ว เออ ไม่อยู่ มันอยากคล้ายๆ กับรถตัดอ้อยอยู่ แต่ว่ามันบ่แม่น ฮะ สิแล้วอีกแล้ว ล้อมันอันแบบนั้นเนาะ มันล้อ มันคือพวกรถตังกันนะเด้ เออ คิดว่าล้อมันแบบมันธรรมดา กลายคือรถตังกันนะ คันมันบ่ล่มอีหลี มันบ่จู้พื้นท้อง มันบ่ได้ค่าได ล้อ แม่นเบิด หลายมื้อแล้วก็เมื่อยกับการมัดการขนนี่ก็พอแฮง แล้วนี่ได้มาเนาะ มานี่ไว้แล้วก็เอารถไถลงมาแก่เอาบ่ เออ เอามากะตั้งไว้แถวนี้กับรถไถมาแก่เอา บ่เอารถเกี่ยว บ่เอารถเกี่ยว สาเหตุที่บ่เอารถเกี่ยวนี่ย้อนว่าเฮาน่ะอยากได้เฟืองเนาะ เกี่ยวไว้เอาเฟือง เฮาก็ยัง ส่วนหนึ่งเฮาก็ยังอันสีเอาเฟืองได๋ เอาไว้ให้งัว บ่ มึงน่ะยังว่ามีบ่อนเลี้ยง เฮาก็เซาเดินเข้าทางใต้พู้นเด้ เดินทาง เดินป้าหอย แล้วก็เฮ็ดอีกท่งนา เฮาก็เฮ็ด กินเข้าไปแล้วขี้ออกจวดๆ เฉพาะทางฝั่งไทยเพิ่นนิยมเฮ็ด เฮ็ดหลายก็อย่าแล้ว เพิ่นบ่ได้เมื่อย แล้วก็จังปรับหน้า เออ แค่หว่านแล้วก็ดูแลอันนั้น พอทอยามเกี่ยวแล้วก็สั่งรถลงมาเกี่ยวโลด คักอีหลีพี่น้องเอ้ย เสียเงินก็พอยอมเสียแล้ว มันไว งัวก็ได้กินเฟืองแล้ว ได้กินนั่นหญ้าแล้ว หลังจากหิวมาหลายมื้อ โอ้ เกี่ยวครับ จ้างคนเกี่ยวครับ พาดารามาชมรถเกี่ยว เมียไปไสเมียน่ะ เมียไปร่วมเมีย โอ้ เมียไปร่วม เอาเตะถิ่มเลย เอาเตะถิ่ม จุดจู๊อัด จุดจู๊อัดมา โอ้ย คักอีหลีพี่น้องเอ้ย จะละขี่เอากุดๆ เลย งัวข่อยไปไสเบิดวะ คือบ่มากิน มันขี่ มันแยกเขารีบอยู่บ่ แยก แยก เออ แยกเขารีบนะบ่ เออ มันจะออกนำกันนี่ติ เออ ก็มี เห็นบ่ มันก็ออกมาคือกันน่ะ เห็นบ่ เห็นหน้าเขารีบเด้นี่ เอา รีบแหน่ ตึงแหน่ หั้นแหละ มันก็คือว่า ปะปนกันไปนำจักหน่อย มีนาจะ 10 ถงนี่เนาะ ต่อไปเฮ็ดนาหลายๆ โลด สั่งรถเกี่ยวลงเกี่ยวโลด หว่านเอาอย่างเดียว ทางน่ะหว่านบ่ส่วนหลาย อ๋อ ปีหน้าก็จะได้เฮ็ดนาใหม่แหละ เฮ็ดหว่านเอาดอกบัดนี้ สิหว่านให้ใหญ่เด้ แต่สิดำมาส่ำพอได้กินว่ะ ยิ้มจังผมก่อน คนขับก็คล่องทุกคนเนาะ คนขับก็เก่งอีหลี เออ อยู่ในถังนี่แหละเขา เด้นี่ เห็นบ่ เล้ามันนี่ แล้วมันก็อวยเล้ามันมา มันก็ไหลออกมาเลย เห็นบ่นี่ นี่เล้ามันนี่ เออ ปล่อยออกมาแล้ว บ่เคยได้ลงก็บ่เคยอันนั้นก็เอาลง บ่เคยมีก็ได้มี มีระบบเซ็นเซอร์มันหลายอะ เวลามันเต็มนี่เซ็นเซอร์มันก็เตือนบ่ แม่น เออ พ้อกันใหม่พี่น้องเอ้ย ขอบคุณหลายๆ ที่เข้ามารับชม ขอบคุณเบิดสุผู้สุคนเนาะ